މިއަދުގެ ކޮމިޓީތަކުގެ މަސައްކަތްތައް އިންތިޒާމް ކުރެވިފައި ގޮތް ދަންނަވާލާނަން. 11 ގަޑި 0 މިނެޓުގަ މާލިއްޔަތު ކޮމިޓީ، 11 ގަޑި 30ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ ފެށޭ ގޮތަށް އޮތީ. އެހެންނަމަވެސް، މިގަޑީގަ ވޯޓު އޮތީމަ، އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ވޯޓު ނިންމާފަ ކޮމިޓީގެ މަސައްކަތް ކުރިއަށް ދާނެ ކަމަށް. 12 ގަޑި 0 މިނެޓުގަ އިޤްތިޞާދީ ކޮމިޓީ، އަދި 12 ގަޑި 15ގަ މާލިއްޔަތު ކޮމިޓީގެ ސަބް ކޮމިޓީގެ މަސައްކަތް ވަނީ މިއަދަށް ތާވަލު ކުރެވިފަ. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ އިޚްތިޔާރުގެ ދަށުން މިނިސްޓްރީ އޮފް ހައުސިން، ލޭންޑް އެންޑް އާބަން ޑިވެލޮޕްމަންޓް އުވާލައްވާ، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ނަން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ނަމަށް ބަދަލުކުރައްވާ، މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ނަން މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގެ ނަމަށް ބަދަލުކުރައްވާ، މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އުވާލައްވާ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ނަން މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ ނަމަށް ބަދަލުކުރައްވާ، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ މަސައްކަތުގެ ދާއިރާ އަލުން އެކުލަވާލައްވާ ގެންނެވި ބަދަލުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 51، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 50، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 50، ފާސްވުމަށް ބޭނުންވާ އަދަދު 24. އެހެންކަމުން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަދި މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އާއި މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ މަސައްކަތުގެ ދާއިރާ އަލުން އެކުލަވާލައްވާ ގެންނެވި ބަދަލުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 180 ވަނަ މާއްދާގެ ރާ އަދި އެ މާއްދާގެ އަލިފަށް އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަސީރު ހުށަހަޅުއްވާފައިވާ އިސްލާހުތައް ދިރާސާކޮށް އާންމު ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 51، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 50، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 50، ފާސްވުމަށް ބޭނުންވާ އަދަދު 26. އެހެންކަމުން މި އިސްލާހުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 19 މާރިޗު 2025 ވާ ބުދަދުވަހު ހެނދުނު 10 ގަޑި 30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް.